ও খালি সুবহানাল্লাহ, নবীজিরে এক সাহাবিয়ে তারিফ কররা, আল্লার রসুলে চাদর ইটা মারি দিলাইছইন তানে তান গার। হুজাই হুজুরে দিলাম, আর আমরার আর প্রেম নাই, এক দুইজনেও থুড়া হাদিয়া দিলায় না নি তানে? না, ইটা আমার পছন্দ লাগছে না কিন্তু। নবীজির সম্মানার্থে তো অন্তত বাইচ্চাইন্তে, মাদ্রাসার বাইচ্চাইন্তে, এরপরে যেরা শিল্পী অকল, এরা আল্লার তারিফ করার বাদে থুড়া কিছু অইলেও আগ বাড়াইও, আল্লা খুশ অইবা। হ্যাঁ, মাশাআল্লাহ, অগু দেও, আরো দেও, এক দুইজনে আরো দেও, আরো থুড়া থুড়া দেও, আল্লারে দেখাও যে আমরা নবীরে বালা পাই, দেও না। আরো এক দুইজনে দেও, ইতা অত কঞ্জুসি কি? গানর মজলিসত আছি, ধুম ধাম দেইন আন্তাজি, আর আল্লার টানো নাই। তে আর কিতা টান হুনতায়? পেটর গেতে আঞ্জন মাঞ্জন হুনতায় এখান থাকি। দেও, আরো দুইজনে দেও, 100 100 করি দেও, টেকা 500 দেও, আমি 200 দিছি, আরো তিনজনে 300 দেও কমেও। ওই তে মুসাফির বেটা, আমি সারা দিলাইতাম না। সম্মান করি, আরো এখন আইছে কত, আরো 100 আইছে, অইলো 300, আরো দুইজনে দেও 200। একটা সম্মান আছে না নি শিল্পীর? মাশাআল্লাহ, দেও। অই গেছে। নারে তকবীর। আল্লাহ, হ্যাঁ? আয় আল্লাহ, আমরা বালা পাই তুমারে, তুমার হাবিবরে বালা পাই, বিদায় এ আল্লাহ তাআলা, ই শিল্পী, হাদিস মে আয়া হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "উনজুর মা কাল ওয়ালা তানজুর মান কাল।" কে কিতা কর ইখান চাইও না, হুনো কিতা কর। কানোর গান গাইছইন, কানোর গীত গাইছইন, সুবহানাল্লাহ। আমার, আপনারারে বেয়াদবি মাফ করবা, আমার আলহামদুলিল্লাহ 53 বছর বয়সও প্রায় 31-32 বছর ওয়াজর অই যার গিয়া বয়ানর। আপনারার দোয়ায় আমার গলা উলা ভাঙ্গে না, আমি খুব পরহেজ করি চলি। ঠান্ডা পানি এবং ঠান্ডা খিরা, সালাদ, যে কুনু জিনিস আমি ওয়াজর সিজনো খাইতাম পারি না, কিন্তু আমার জানে টানে। এখন কউক্কা চাইন, একজন মানষর যদি পিয়াস লাগে আর হে ঠান্ডা পানি পায়, খাইবো না নি? কিন্তু আমার নিষিদ্ধ, আমি ভারতো যাওয়া লাগবো ঘুরি, আমি খাইতাম পারি না। বিদায় আমার অনু ডাবর পানি খাইলাইছলাম 2 দিন, গতকালকে একটা, এর আগর দিন একটা, ডাক্তরর কওয়া হিসাবে। ডাবর পানি রোদিত থইয়া গরম করিয়া খাইছি, এর বাদেও হার্টো বেদনা অইগেছেগি, ঠান্ডা যে কিছু পড়ছে। আর নায়, ই শেরর লগে আমিও ফাল মারি দিলাম অনে, আমিও তো জাতে আশর বাইচ্চা। ঠিক না বেঠিক? আশর বাইচ্চা বুঝছইন নি? আশিক। আমরা সারা আশিক নায় নি? আর আল্লাহ আমরার মাশুক নায় নি? আশিকের দিদার মিলে মাশুকে মুর্শিদের দিয়ানে, আল্লায় ফরমাইছইন কোরআনে। আশিকের মাশুকের দিদার মিলে মুর্শিদের দিয়ানে, আল্লায় ফরমাইছইন কোরআনে। মুর্শিদ ছাড়া যে হইয়াছে পীর, তারে পাইলাইবো শয়তানে, আল্লায় ফরমাইছইন কোরআনে। একটা বার অইগেছইন, তারার পীর মুর্শিদ কুন্তা লাগে না, হদিসও লাগে না, ডাইরেক্ট বুলে কোরআন। না, আমরার কোরআনও লাগবো, হদিসও লাগবো, পীরও লাগবো, মুর্শিদও লাগবো, সব লাগবো। তবে ভন্ড পীর না, বাতিল তো আর না, আর ভন্ড না, আতো খাড়ু একসা। আর দাল হিটাইচ্ছা লাখান দাঁত লাল, ইল খাজা দুয়ার আজা ভন্ড না। আমরা কামিল মুর্শিদ অইতে গেলে কামিল হক্কানি আল্লামা আলিম লাগবো, ঠিক না বেঠিক? মুর্শিদ ছাড়া কলবের তালা না যায় কুলা করে, মুর্শিদ ছাড়া কলবের তালা না যায় কুলা করে। বিন উসিলায় কুলবো রে কয় কুন পাগলে। একটায় উসিলাও মানইন না, একটায় বুলে উসিলা মানইন না, তারা জানইন তারার কুন স্পিড আইছে ভিতরে জানি না। উসিলা ছাড়া তো আল্লাহ ডাইরেক্ট পাইতায় নায়, নবী, সাহাবী, ইতা তো উসিলা নায় নি বা? তে নবীর উসিলা বুলে ধরিও না, তে পীরর, ও ভাই, পীর ছাড়া তো আমরা দিনও পাইছি না। সাহাবা অকল পাইছি নি? নবী পাইছি নি? তো আলিম উলামা অকল, হক্কানি আলিম অকল। আল্লাহ, হক্কানি আলিম অকলর ছায়ার তলে থাকিয়া, তারার অনুসরণ করিয়া, তারা যা শিক্ষা আমরারে দিতরা সহি, অতা শিক্ষার উপরে আমল করার তৌফিক এনায়েত করো, কউক্কা আল্লাহুম্মা। আমিন। 2টা মিনিট মোবাইলটা ধরা বাদ দিলাউক্কা আপনারা, 2 মিনিট বাদে ধরবা। কয় মিনিট? 2 মিনিট পারতা না নি? বাদ দিলাউক্কা। লাইভ চলের, লাইভ লাইনতে বালা করি দোয়াটা দিও রে বা। আফতাব ভাইরে যেতকু আমি ইঙ্গিত দিমু, ভারতর জমিন থাকি আমার বন্ধু বান্ধব ইতায় আমারে খালি বদদুয়া দিরা। কইরা একবার তা দোয়া করো না, আসলে করি। ইতা নেটো যায় না, আমার চ্যানেল নাই, কিতা করুম। যে বেটায় আমারে হাজার হাজার টেকার আতর দে, এমনে দে। কইছে, "বুঝছি রে বা, হবারও গিয়ালে ফাউরিলাও, বাংলার মায়ায়।" হাছার লগর, বাংলার মানষে কি জাদু করলা আমারে ইফিরা লাগাইয়া পাঁচবার, 5 বছর। এত আদর পাইয়ার, এত মায়া পাইয়ার আমি, ভারতর সব সামান্য কিছু ওয়াজ করিয়া তারারে 1-1.5 মাস, 2 মাস দিয়ার বাদে আমি আইগই। মেইন সিজন লাগতেউ আমি আইগই। কইছইন, "দেখমু কতদিন যাও বাংলাদেশ।" ইতা বন্ধু বান্ধব আছইন না নি? কইলাম, "আছি মৌলার করে করে, যা মৌলায় করইন, বুঝছো নি? দেখি মৌলায় কি করে, বদদুয়া করিও না, আচ্ছা অইবো, ইনশাআল্লাহুর রহমান।" ও আল্লাহ, বাংলার যত মানুষ নরনারী আছইন আল্লাহ, দেশে বিদেশে প্রবাসে, এত আন্তরিকতা আমারে দিতরা, এত মায়া কররা, বিদায় প্রতি বছর আমারে দাওয়াত কররা, ইনভাইট কররা, এত মায়া আপনারারে কিতা কইতাম। ওই যে যুবক অকলে দেখার বাদে সিধা চাইন, আনা মরছে, আনা পিয়াজে খাইলাইতা আমারে। খাইলাইবা ইতায় আমারে। ঠিক না বেঠিক? ও যেনু যাই খালি আতাইতা, মায়া দিতা। অইলে আতো, অনু একজনে আমার আতো এক পাঁচবার আতাইছে, অইলে একটা টেকা আতো দিছে না। না, মায়া করে। আমি আল্লারে হাজির নাজির করি কইয়ার, যুবক যেতা, বাংলার যুবক যেতা নানি, বা বৃদ্ধ মানুষ বা মা বইন অকল, কসম খোদার যদি আমি করিয়া কইয়ার, কসম করিয়ার না, আমি মিছা অইতো নায়। এত অন্তর দি বালা পাইন বাংলার যুবক অকলে। বিদায় আমি তো প্রত্যেক বছর আইয়ার। ইনু দুই চাইর জনর কিছু বুঝাবুঝির গন্ডগোল আছে, কারণ ভাত যত বালা করি খাও, আফতাব ভাই, রেডি থাকিও, ভাত যত বালা করি খাও, দস্তারখান বিছাইয়া দুই চাইরটা পড়ে না নি? পড়ে না নি? বুঝাবুঝির গন্ডগোল আছে, আনা বুঝিয়া না। আরে ভাই, ইউটিউবর মাত বাদ দেও, চ্যানেলর মাত বাদ দেও, সরাসরি তো যে মসজিদ হয়, যে মাদ্রাসাত যাইয়ার মানষে দেখরা না। আলহামদুলিল্লাহ, মানুষও উঠাইও, আমার আর চ্যানেল উনেল নাই। ও আমার ড্রাইভার সাবরে দিয়া, আফতাব ভাইরে দিয়া কই ওখান যে মাঝে মাঝে আমি ইঙ্গিত দিলে উঠাইও ও কারণে। তো আমি মাইর যেতা খাইয়ার নেটর জরিয়া, কইবা এন খালি আশায়, এন বিনোদন দেইন। আর হালাকে আমি ঘন্টা পর ঘন্টা হাদিস কোরআনর বয়ান করি, এইগুলা আয় না, দোয়া খাই না, না। সুতরাং দোয়া করবা, সরাসরি আপনারা পাইছইন আইজকে, হুনউক্কা। আল্লাহ তাবারাকা ওয়া তাআলায় বাংলার শিক্ষিত সমাজ হজাগ, আলিম অকল হজাগ। ও একজনে হেদিন হুনছি কইছইন, আমার বুলে ভারতর পোস্টারো নামও নাই। আল্লায় জানইন তাইন কুন মিজাজে কইলা, মাথাত পাগড়িও দেখছি, জি অয়, কাসিমি নাম দেখছি। আল্লায় তানে বুঝর তৌফিক দেউক, আমি মুসাফির। আমার লগে অত জবান এখান আছে, আমার লগে ঠুট এখান আছে না নি? অত তুফান, এশকে আল্লাহ, এশকে রসুলও বয়ান করতাম পারিয়ার আমি। আমার ই মুখ দি যেইন আমারে কইতরা পোস্টারো নাম নাই, এইন কুনু আলিম নাই, এইন কুনতা জানইন না, এনে আমি আস্তা করি অইলেও রিপ্লাই দিতাম পারতাম না নি? পারতাম না নি ই মুখ দি? আমার reply atom bomb হুনলে তাইন গুড়া অইযিবা, কিন্তু আমি দিতাম নায়। আমি দিতাম নায় বিদায়, আর আমি দেইও না। ও আল্লায় আমারে বারবার আনরা, বারবার আনবা। যত ইতা দুই চাইরজনে কররা, জ্বলিতরা, জ্বলিতরা, চান্দনর জ্বলের, অত আল্লায় আমারে ওয়াজ আরো বাড়াইয়া দের। অত মানষে মায়া কররা। খালি লোকেল গোয়াল, খালি ফাকি, কোয়েল ফাকি। ইবার আরো কি জাত নয়া নয়া ফাকি। ও আপনারা যে দুই সে সারার নায়, নামও ধরতাম নায়, আমি আপনারারে বাদও কইয়ার না, ইতা করিও না, পারে না। আমি মেহমান, আমি মুসাফির, আমার আল্লায় আমারে আনরা, আমি কুনু এমপি নায়, আমি কুনু যার এমএলএ নায় যে টেকা খরচ করি মানষরে কইয়ার যে আমারে আনিও। মানষে আনের, লাখ লাখ টেকা মানষে আমারে দের, আরো দিবো। ইতা যে দুই চাইরজনে যে জ্বলিতরায়, আমি কারো হলে তোমার কেনে জ্বলে ভাইসাব, তোমার কেনে জ্বলে। যদিও বেটায় কইছে, বেটায় কথা ইখান বাদ কইছে না। যেছায় কউক, গান হুনিয়াও কইও না বাদ, দেখো বেটায় কিতা কর। গান হুনিয়াও কইও না বাদ, দেখো বেটায় কিতা কর। বালা গায়ক যদি অয়, নমাজি গায়ক অয়, শিক্ষিত গায়ক অয়, বালা গায়ক অয়, আল্লার হুকুমরে মাননেওয়ালা গান গায়, আলহামদুলিল্লাহ বালা। কাজী আমিরুদ্দিনে কত বছর আগে কইয়া থইছে, বেটায় নেটো দেখছি, জায়নমাজে বন্ধু সাজে দিয়া নে পাবে খোদা, বালা কথা। আমরার মাদ্রাসার যে সাবজেক্ট পড়ানি অয়, ইতাত বাক্কা হিন্দু অকলর মাতও আনছইন, মুশরিক অকলর মাতও আনছইন। এখন কইতা নি না, মাদ্রাসার সাবজেক্ট দেওয়ানে মুতানব্বি যে বেটায় লেখছে, এ আল্লাহ, কাহানি হুনিতে আচরিত যাইবা। গতিকে দেওয়ালো ওয়ালো কুচ্ছু যদি লেখা থাকে, কুনু ওয়ালো উপদেশমূলক, আপনে ওটারে গ্রহণ করি লউক্কা। কে লেখছে, চৌধুরী না গুলাম, ইতা চাইয়া লাভ নাই। হ্যাঁ, সরাসরি বাতিলরে মানা যাইতো নায়। সরাসরি ভন্ডরে আমরার লড়াই তো আমরার বাতিলর লগে আর ভন্ডর লগে। বাকি যেটা এখতলাফ দেখরা আপনারা, চাইর মজহবে চাইর ইমাম, ইটা ভিন্ন মাত। ফুলতলি বেলেগ মাত, আহমদ ইবনে হাম্বল বেলেগ মাত, কওমি ইতা বেলেগ বেলেগ জিনিস, ইতা থাকে। ইনু বাতিল অকলে চান্স লইও না, বুলে দেখি ফুলতলি আর কওমিয়ে লাগি গেছে, আমরা একবার দেখি কল্লা হারাইতাম পারি নি, জ্বলি যাইবা। জি না, ইতা বেলেগ ব্যাপার, সাংগঠনিক মাত বেলেগ। আমরার লড়াই যেরায় আমরার কোরআনরে ফেহলাইতে, ইসলামর ঝান্ডারে উড্ডীন করতে বাধা দেও, তুমাতানর লগে আমরার লড়াই। আর ভন্ড অকলর লগে লড়াই, ঠিক না বেঠিক? পেয়ারা হাজিরিন, আমি এশকো পড়ি গেছি, আমার চকুর পানি আইছে। আমারে আল্লাহ তাআলায় বারবার নেইন তান বাড়িত। আমি বিশেষ করি মক্কা শরীফো কুনু শান্তি পাই না, কিন্তু গ্রুপ লিডার হিসাবে গ্রুপ লইয়া যাওয়া লাগে, মুআল্লিম হিসাবে থাকা লাগে। তো আমারে কুনু সময় কইবা, "তুমি বড় অশান্তি করো, কিতা ব্যাপার?" ও আমি বাংলা ভাষায় আমার যেটা মারিফতি গান কউক্কা আর গজল কউক্কা, শের কউক্কা, আমি জবাব দেই, অশান্তি নগরে থাকি, কলঙ্কপুরে বাসা, ওরে ঘুরিয়া ঘুরিয়া ফিরি, নবী পাইবার আশা গো মনে রইল আশা। অনো এক মাত এখান মাতি, নানা বাড়িত মার লগে যদি কেউ যায় হুরুতা ছোট ছোট, মনো করউক্কা ছোটবেলা আর কি, 6-7 বছর বয়স, 5 বছর বয়স, যদি মার লগে নানা বাড়িত যাওয়া যায়, আমি নিজে উপলব্ধি করছি, ই এক বেলেগ মজা। মাত বুঝছইন নি? আর মার লগে যাওয়া যায় না, ই আর এক মজা আছে, কিন্তু মাইর লগে গিয়া আতো ধরিয়া নাচানাচি ফালাফালি যেগু, অয়, মামাজানর, মামানির হান্ডি লাত মারি ফালাও আর পাতর ডেগ ফালাও, মাইর লগে আছইন সাত খুন মাফ কইন নানি। তো দাড়ি মারলা কেউ, নানিয়ে কইলা, "মাতিস না, আমার নাতিগু আইছে মার লগে, এর লাগি ডরার না বেশ।" যদি মামানিয়ে বা কেউ কুনু গরম অইযায়নি মামা, তে মায়ে কইবো, "আর আইতাম নায় তুমরার বাড়ি।" আমার হুরু, দেখো মায়ার ভাষা কইয়ার আমি, আমার কিন্তু চকুর পানি, আপনারা বুঝার চেষ্টা করউক্কা। অইলে আমার নিজর বইনে কইছে, "আর আইতাম নায় ভাই তুমাতানর বাড়ি।" বুলে, "কেনে?" বুলে, "আমার ফুয়াওগে কিতা করছে, আমার ভাইয়ে কিতা দাড়ি মারছিল।" আমি আপনারা এশকর মাত মাতিয়ার, অউ কই লইবো বইনে, যত মায়া, "আর আইতাম নায় রে বো ভাই, আমার ফুয়া কিতা করছে, হয়তো ডেগ অগুত লাত মারছে, আর নায় তরকারি ফালাই দিছে।" এখন তুমার বউয়ে আর অমুকে হমুকে আমার ফুয়ারে যা তা মাতিলা, ইলা অয় না নি, ইলা থাকে না নি? ও হে খুশ অইয়া কইবো, "দিছইন, মায়ে দিছইন, ফাড় অইছে নি, মায়ে আর আইতা নায়।" কইন না নি? আমার চকুর সামনে ঘটনা, মারে ফুয়ায় ধরছে আর কইছে, "আইও যাইতাম গি নানা বাড়ি, আর থাকতাম নায়।" নানায় বকিছলা করি। "হেই, বাড়িত দুধর চা খাস না, অনো অইয়া খালি দুধর চা খাওয়া লাগে।" সত্য ঘটনা। বাদে যে বেড়া লাগছে, আলহামদুলিল্লাহ আমি মিটাইয়া দিছি। ইলা অয় না নি? মায়ে বুঝইন পুতের বেদন, একবারটা যদি পয়লা কান্দি লইতে পারো, খোদার কসম আল্লায় আমরারে এখন মাফ করি দিলাইবা। ডিসপ্লেটা থুড়া নরম করো, ওয়াজ করমু। মায়ে বুঝইন পুতের বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক বাজু বিজলো মার গুয়ে আর মুতে, আরেক বাজু বিজলো মায়ের মাগো মায়া শীতে। মার গায়ের বস্ত্র খানি বাইচ্চার গায়ে দিয়া, সারা রাইত গেল মায়ের আগুন কুলে লইয়া। বিদেশেতে কেউরর যদি সন্তান, বিদেশেতে কেউরর যদি আল্লাহ সন্তান মারা যায়, পশু পঙ্খিয়ে জানার আগে জানে তার মায়। ঠিক না বেঠিক? আমি অ্যাক্সিডেন্ট অইছি গাড়িত, সারা মানুষ হিন্দু, গায়র মুসলিম, মুসলমান আমি আছলাম। ঈদর বাদর দিন আছিল, আমার পীর ও মুর্শিদ কুতবুল আলম বাসকান্দির হজরত রহমতুল্লাহ আলাইহি, নবজন্ম তরুণ হিরো হুন্ডা যুবক অকলে ইতার কম বয়স কইতা পারতা নায়, বাকি প্রায় মুরব্বী মানষে কইতা পারবা। অউ তো করিমগঞ্জ ফাড়ি দিয়া গিয়াউ বাসকান্দির হজরতর শেখুল হাদিস হজরত হুসাইন আহমদ মদনী, আসজাদ মদনী, আরশাদ মদনী, যেরা আমরার বাংলাদেশ আইন, ভারতও যাইন, এরার আব্বাজান হুসাইন আহমদ মদনী, নওয়ারাল্লাহু মারকাদা, শেখুল ইসলাম আরবুল আজম, মদিনা শরীফ 18 বছর নবীজির হাদিস পড়াইছইন, কউক্কা সুবহানাল্লাহ। মদিনার মানুষ, আওলাদে রসুল, অউ তান খলিফায়ে আজল, বাসকান্দির হজরত, আসামর সব থাকি বড় পীর আর বুজুর্গ। অউ তান মাদ্রাসাত আল্লাহ তাআলায় আমারে দীর্ঘদিন রাখছইন, অনো সনদ হাসিল করছি, ফাগড়ি উঠাইছি, পরে আল্লাহ তাআলায় লখনউ নিছইন, দেওবন্দ নিছইন, ইটা বেলেগ কথা। ভাই অকল, বুজুর্গ অকল, অউ হজরতর খানকা থাকিয়া খালি গেছি, আর বাদর দিন ছুটো মখতসর এক বিয়া আছিল আমার বাড়িত, আমার বইন একজন। মায়ে থুড়া লিস্ট দিছইন আমারে। বেটিন্তর একটা লিস্ট থাকে তো, লেম, বাউলি, কিতা কিছু ছুটো ছুটো একটা খরচ আমারে লিস্ট দিছইন। বাবা, অখনাইন তুমি আনবায়, আর বাদ বাকি বাপে আনবা। আমি আইছি, গাড়িত উঠিছি, আধা ঘন্টা চলার বাদে গাড়ি গাছো মারিয়া সারা মানুষ মরি গেছে। মাত বুঝছইন নি? সব মানুষ, ইদর বাদর দিন তো মানষে বেশ ফাঁকায় না, ভারতর জমিনো। সারা মাস মানষে রোজা রাখছে, খানকাত আছলাম। আমি যাওয়াও লাগছে, এক মক্কা ততই গাছ কইন নি বাংলাদেশ জানি না, মক্কা ততই গাছ। গাছো মারিয়া 407 গাড়ি কইন, মারিয়া সারা মানুষ প্রায় মারা গেছইন। মনো কয় দুই চাইরজন বাদে বাঁচিছইন, পুরা মনো নাই, বেশিরভাগ মরি গেছইন মানুষ। আল্লাহ তাআলায় আমারে বাঁচাইছইন, অনেক জখম অইছি। তো আমার মাইয়ে বাড়িত যাওয়ার বাদে অউ মুর্শিদ, পীর ও মুর্শিদর সাহেবজাদা ইয়াহিয়া ভাইয়ে, এক ফুয়াও তান, তাইন আমারে বাজার হাট করিয়া, আমি কইছি, "না, বাজার করাও লাগবো, মাইয়ে লিস্ট দিছইন।" বুলে, "তোর জখম অইয়া চিনাও যার না তোরে, খালি বাড়িত দৌড়া আয়, আমি নিয়া গাড়ি দি দিলাম।" বুলে, "না, আমি বাজার করাও লাগবো।" সিলাই ব্যান্ডেজ উন্ডেজ লইয়া যে হসপিটালো আছলাম, একটু বাদে সেন্স দেখি আর পুরা আইছে হুশ বুদ্ধি। কইলাম, "কিলা কিতা?" বুলে, "ওলা অ্যাক্সিডেন্ট, ওলা ওলা।" আমি কলে কলে বাগি গেছি গিয়া। দেখলাম ইনো থাকলে হুদা 3 দিন, 4 দিন থাকা লাগবো। বা কিতা করবো, ডাক্তরে যাতে রিলিজ দিব, তখন যাইমু। আমার তো না গেলে অইতো নায়, আমি আর অউ ব্যান্ডেজ উন্ডেজ লইয়ার, খাংলা খাইতে আর বাইন কুচ্ছু তো ইয়া ইয়া ফিসলি ফিসলি গেছি। বাড়িত গিয়া আনলে যাই হোক, মাইয়ে কইছইন যে, "বাবা, কুন সময় অ্যাক্সিডেন্ট অইছে?" আমি তখন কইছি, ঘড়ি উড়ি আতো নাই, কইছি, "মাই, এক 10টা, 10:30টা অইবো।" বুলে, অউ সময় আমি, সত্য ঘটনা হুনো, ফাতা কপি মাইয়ে ফুরকিত ধইতরা। আইজ কাইলে হে বাথরুম বার অইছে, টেপ বার অইছে। ফুরকিত ফাতা কপি ধইতরা। আমার মাইয়ে দেখছইন একটা গাড়ি 407, যেখানো অ্যাক্সিডেন্ট অইছে নাম ভারতর। গাড়ি একটা অ্যাক্সিডেন্ট অইছে, আর প্রায় মানুষ মরি গেছইন গিয়া, আমি বাঁচিছি, মাইয়ে দেখছইন। কত কিলো ডিফারেন্স জানইন নি? 30 কিলো ডিফারেন্স আমার মাইয়ে দেখরা। বিদেশেতে কেউরর যদি সন্তান মারা যায়, মরার কথা নায়, ছেলের কিছু যদি বিদেশো প্রবাসো কিছু অয়, একটুক ডিস্টেন্সো, মার ভিতরে গিয়া আগুন লাগি যায়, ঠিক না বেঠিক? দেখো, টাইম টেবুলে আমার মাইরে আল্লায় দেখাইলিছইন, ফিরাকির চকুত আল্লায়, যে অউ সময় তুমার জাদু গাড়ি অ্যাক্সিডেন্ট অইয়া। আবার বাড়িতো গেছি, এক টুমার টুকরা যেটা স্লিপ দিছলা, ফালাইয়া গেছি না, সারা লইয়া গেছি বাজার থাকি। কউক্কা সুবহানাল্লাহ। কান্দিতরা আর কইরা, "রে বাবা, তুমারে কে কইলো ইতা আনতায় তুমি? অত বড় অ্যাক্সিডেন্টর বাদে।" বুলে, "আল্লায় তো আনছইন।" আমি অউ কথাখান কইয়ার চকুর পানি ফালাইয়া থুড়া কান্দিলাই পয়লা। আল্লায় কইতরা, আমার ডরে আর মহব্বতে যদি কেউ চকুর পানি মাছির ডাকনার কলে অবায়দি থুড়া আল্লাহ কইয়া, রহমান কইয়া, রহিম কইয়া ফালায়, দিনো অউক, রাইত অউক, নমাজো অউক, ওয়াজো অউক, ফালাই দেয় তে, অউ চকু থাকি মাত্রর গালর আধাখানো, 50% আইবার আগে আল্লায় মায়া করিয়া তারে মাফ করিয়া দিলাইন, সুবহান। আর আল্লায় যারে মাফ করি দিলাইন, তার আর কুনু চিন্তা আছে নি? নো চিন্তা, নো ফুর্তি। নাহমাদুহু ওয়া নুসাল্লি আলা রাসূলিহিল কারীম। আইজকুর ওয়াজর গড় গঠন কুনতা বুঝবাইয়ার না। আল্লায় অউ হবে নাহমাদুহু কইয়ার, আমি তো কইয়ার কইলিছি মনে কয়। ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا جاءك الذين يؤمنون بآياتنا فقل سلام عليكم. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. وقال عليه الصلاة والسلام: آية من القرآن خير من الدنيا وما فيها. الحديثين أو كما قال عليه الصلاة والسلام. দুরূদ শরীফ দিল খুলিয়া করো, দিল খুলিয়া পড়ো, বখিলি করিয়া না। মদিনাত আমরার নাম এন্ট্রি অইতো, নাম অ্যাক্টিভ অইতো। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه، وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. لا إله، জুরে। খুব এশকর সহিত আল্লাহরে হাজির নাজির মনে করিয়া, আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু শাহিদি, আল্লাহু মাই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জুরে, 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 প্রেমর সহিত লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমার ভাই চাও, আইজকুর ওয়াজর গড়গঠন বেলেগ, আপনারার ভাগ্য ভালা। আইজ সারা ইলমে তসউফ সামনে আইছে, কও সুবহানাল্লাহ। অউ চাও, ডেকি মারতায়, গাইল কুটনি বারাবান ডেকি যে মারতায়, আল্লাহওয়ালা ডেকি, অউ চাও, আমার ভাই চাও। অউ পয়লা লা, লা ইলাহা ইল্লাল্লাহ। যেবলাউ ই জিকিরটা করো, যেবলাউ করবায়, বিশেষ করি রাইত হুতিতে সময়, কিছু সময়, তখন অউ যে দুইওখান টুট, আমার আতো তো ফ্লাক্স, ফ্লাগ, ইগুর নাম কিতা? Flux, flux. যাই হোক, অউ আমার যে দুইওখান টুট, আপনারার লগে টুট আছে না নি? বাড়িত যে লুয়া উয়া খুলইন, লুয়া উয়া যে খুলইন, লুয়া যেখান দিয়া খুলইন, ইখানর নাম কিতা? প্লাস। অউ প্লাসর টুটর লাখান অলা মুখ আছে না নি? আল্লাহ দিয়া কইরা তুমার তনর প্লাসর লাখান টুট অখান দি যে সময় লা কইবায়, তখন ভাবিও ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়, খুদার তজল্লি তুমি সারা দুনিয়াতে দেখিবায়। কও সুবহানাল্লাহ। অউ লা কইয়া মনো করিও শয়তানকে অনু ওয়াসওয়াসা দেয় না নি? আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, অকে ওয়াসওয়াসা ডালিয়া গুনা করায়। অউ গুনা অখনাইন্তরে অলা শয়তানগুরে মনো করিও, অউ টুট অখনাইন প্লাসর হলে অলা লা কইয়া তারে ধরছো জাফটা মারি, আর ইলাহা কইয়া থুড়া ইশারা করিও ভাই আছাড় মারি ফালাইয়া, আর ইল্লাল্লাহ কইতে সময় আল্লাযীরে অনু জাগা দিতায়। গড় গঠনে নবীওয়ালা, অলিওয়ালা, পীরওয়ালা গড় গঠনে খালি উসুম দুসুম, ইমান নাই দড়ো, কিসের নমাজ পড়ো, উসুম দুসুম কুলুম কুলুম করলে অইতো নায়। হিকমত কে জরিয়া সে সিতারোঁ পে উড়ে যা। ভাই, নবীওয়ালা গড় গঠনে আমরার আমল অইতে লাগবো, কউক্কা ইনশাআল্লাহ। আমার ভাই চাও, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। হামেশা জিকির করতে সময় অউ খেছো এখন, লা ইলাহা ইল্লাল্লাহ, লা আপনারা কইবা যে, "হুজুর, ইলা না করলে কিতা অয়? আমরা তো উসুম দুসুম খালি ইল খাজা জুয়ার রাজা খালি খেসরে।" জি না, হকলতার একটা লাইন আছে, নীতি আছে, নিয়ম আছে। অউ রেলগাড়ি যেখান যায়, অখান যদি সামান্য সিলফাট খরচ করে অ্যাক্সিডেন্ট অইলে সারা সেফটা। ঠিক না বেঠিক? আল্লারে জিকির করতে সময় আল্লার নাম লইতেও কোয়ালিটি আছে, গড় গঠন আছে। আল্লাহ আপনার নবীজির সাহাবায়ে কেরাম অকলে আর নবীজি আর আলিম অকলে, হক্কানি অলি অকলে, আলিম অকলে যেলা প্রশিক্ষণ দিছইন, যেলা তুমারে ডাকিছইন, অলা আমরার লাগি ডাকিবার তৌফিক এনায়েত করো। কুন্তার খবর নাই। আল্লাহ, আল্লাহ, আল্লাহ কইয়া তো শেষ অইয়া যাইতে। এই, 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 এই কইয়া নাই। ইলা নাই। প্রেমর সহিত, প্রেমর সহিত। ইটা খানকার মাতটা বেলেগ জজবা উঠলে। কিন্তু ভাই, আল্লার নাম, একজন মানষর নাম অইলো গিয়া আব্দুল্লাহ বা আব্দুল মন্নান। তারে যদি আপনে আব্দুল কান্নান কও, আইবো নি? আব্দুল জব্বার কইলে আইবো নি? হে মনো করবো, "অউ জব্বার আরো কিগু, মন্নানে জুয়াব দিতো নায়।" আল্লারে আল্লাহ কইয়া ডাকো, আল্লারে আল্লাহ কইয়া জাগা দেও, আল্লারে আল্লাহ হিসাবে মানো, তো আল্লারে পাইবায়। আর আল্লারে আল্লাহ হিসাবে মানো না, ডাকো না, অইতো নায়, আল্লায় না কররা। আউক্কা আমরা সারায় মিলিয়া সামান্য সময় 2 মিনিটর কারণে মোবাইল তো আইছলাম, অন্যতা মাতিতাম করি, আমিও পারমিশন দিমু, কিন্তু এবো না, এবো আমি পারমিশন দিয়ার না। পিয়ারা হাজিরিন, আমরা সারা একদিন তো ই দুনিয়াত থাকতাম নায়, অলা নায়? সব মরা লাগবো না নি? মরিয়া যাইতাম কানো? দুজখো না বেহেস্তো? অউ যেতা অবস্থার আমরার চলাফিরা, মোবাইল লইয়া, মোবাইল ধরিয়া, ওয়াজো গেলাম আর হ্যান্ডেল অগু লইয়া খালি কুল্লুর, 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 কুল্লুর। নমাজো কুনুদিন হুনছইন নি কুনু মানষে বেড়া লাগিয়া কইছে বুলে, "বার ইনু টেনশন লইতাম কেনে, আমার মোবাইলো তো আছে, এক মোবাইলো চাইলে তো সারা কোরআন কেতাব থইতো পারবো।" আল্লাহুম্মা ইন্না নাস্তাইনুকাত বেড়া লাগছে, তে আর অনো টিপা মারি আলহামদুলিল্লাহ আমার মুখ অখান কাটিয়া আর মোবাইলো হুনি হুনি নমাজ পড়িলে অইবো নি? অইবো নি? মোবাইল নিতেও পারতো না ইনু, নিলে বন্ধ থাকবো। কবরো যাওয়ার বাদে সারায় মাটি উটি দিয়া থইয়া আইবা তো, মিনহা খালাকনাকুম। ফিরিস্তা অকলে আইয়া কইবা, "কও চাইন রে বা আল্লার বন্দা", আরবিতে কইবা, "তুমার আল্লাহ কে, রব কে?" যদি কয়, "ইয়ে অইছে, বাড়িত মোবাইলো রইছে, তে অগু আনিলাই বা আমার আনাই", মানবা নি ফিরিস্তা অকলে? নেওয়াও তো নায়, নিতেও পারতো নায়। তে কিতা লাগি মজলিসো বইয়া ই হ্যান্ডেল কুতা ধরো? যদি কবরো নিতায় পারতায় নায়, নমাজো ব্যবহার করতায় পারতায় নায়, তে আল্লার দেওয়া যে সিম, অউ যে সিনা কইন সিনা, সিনা না ইখান সিম, আর অউ আল্লার দেওয়া যে মাথা মেমুরি, ইগু মেমুরি। যা পড়াশুনা, যত আলিম উলামা, যত মাস্টর, ইঞ্জিনিয়ার, যত মানুষ আছইন, মোবাইলো ডাউনলোড দি পড়ইন, না ব্রেন আর অউ সিনার মধ্যে দিয়া পড়ইন? যত হাফিজ সাব অকল আছইন, 30 পারা কোরআন অনো ডাউনলোড দেওয়া নায় নি? না কুনুখানো হুনছো বুলে ঢাকার হাফিজ সাবে আপনার মোবাইল লইয়া আইছইন? যদি বেড়া লাগইন, আলহামদুলিল্লাহ, মোবাইল অকল টিপা মারবা, নমাজ অইবো নি? তা অইলে আমরা যাইন যতটাও পড়ছি, যে পড়ার দ্বারা আল্লাহ পাইতাম, দেখা গেল ইটা অনো জমা আছে। কানো আছে? অউখান সিম, ইখান সিনা নায়, সিনা তো আমরা মাইয়ালি ভাষায়। অউখান এক সিম, ইখান নিয়ত, ইখান দিল। অউ সিম আর অউ যে মেমুরি, ই সিম আর মেমুরির টাওয়ার কইতাম নি, টাওয়ার। আল্লার নবীজির মদিনার জমিনো, মদিনার গুম্বুদে খাজরা, কও সুবহানাল্লাহ। কসম খোদার, আমরার মোবাইলর টাওয়ার আছে না নি? মুমিন অকলর অউ সিম ইখানর টাওয়ার আছে, আর অউ মেমুরির, অউ মাথার টাওয়ার আছে। ই টাওয়ার মদিনা, গুম্বুদে খাজরাত। অনো খালি লড়া দিমু যেমনে, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা মুহাম্মদ। খালি লড়া দিলাম, পেটর গেছে আঞ্জন মাঞ্জন দিলাম, যত জাত পড়াশুনা, অউ আরম্ভ করার বাদে পেটেও লড়ে, পিঠেও লড়ে, মুখেও লড়ে, ইল্লাল্লাহ করউক্কা, জিকির করউক্কা, তিলাওয়াত করউক্কা, নমাজ পড়উক্কা, আত্তাহিয়াতু পড়উক্কা, সুবহানাকা পড়উক্কা, তাশাহুদ পড়উক্কা, যাও পড়াশুনা আল্লাজির করবা, শরীরে মুখে হরকত করে না নি, লড়ে না নি? ইল্লাল্লাহুর চাবি দিয়া যেমনে লা প্লাসও লাগানো, অখান এক প্লাস মনো করিও। দুইও টুটো, শয়তান অগুরে ধরলায়, তার ওয়াসওয়াসারে ধরিয়া, ইলাহা কইয়া অগুরে ফালাইয়া, ইটা মারি, আছাড় মারি, আর এক আল্লারে জাগা দিবায় মাত্র 12 বার তার রাইত হুতিতে সময়। কয়বার? 12 এক দর্জন অয় না নি? অউ আইজ থাকি পরীক্ষা করি লইও, মাত্র 10-12 বার তা আপনে জিকির করি হুতিয়া দেখিও, আপনে জনুন পাগল অইযিবায়গি। যেলা কিতা মিছাল দিতাম, হুরুতারে মিঠা খাওয়াইলে যেলা হুরুতারে বাদে সামাল দেওয়া যায় না। বিশ্বাস করউক্কা, একবার তা টেস্ট করি লইবা, 7টা দিনে এক হাপ্তা অয় না নি? 7 দিনে হাপ্তা অয় না নি? ও ভাই, আমি গুনাগারে কইয়া যাইয়ার, আমি বড় নাফরমান। পরীক্ষা লাগে, বেশ যাইতো না, 1-2 মিনিট সময় যাইবো। কয় মিনিট? সারা দিন যেস্তা করো, সারা রাইত করো, হুতিতে সময় মোবাইলটা হরাইয়া থইয়া, মোবাইল চালু রাখিয়া নায় বুলে, বা মোবাইল। হুজাইর গুনাগার হউ আলী আহমদ ওকে কইয়া গেছে, 2টা মিনিট কইছে, দেখি চাই। অউ 12 বার তা আল্লার নামখান লইয়া, দুরুদ শরীফ, আস্তাগফিরুল্লাহ পড়িয়া, কুলহু আল্লাহ, ইন্না আতাইনা, ইতা তো আর আছে। অউ জিকিরটা পড়িয়া আপনারা হুতি রইও আল্লাজির নামে। এখান হাপ্তা করিও, আর এর বাদে আমারে গাইলাইও আর নায় দোয়া দিও। দেখবায় দোয়াও দেওয়া লাগবো, অলা মজা লাগবো, অলা মজা লাগবো। আল্লায় তান রবর কসম খাইয়া কইন, আমার যে বন্দা যত বড় গুনাগার অউক, হুতিতে সময় যদি সো আমার সব থাকি আফজলু জিকরে কৌলু লা ইলাহা ইল্লাল্লাহ, এই জিকির, আর জিকির অকলর মাঝে আমি কইয়ার না, নবীজির হাদিস, সব থাকি বড় জিকির অইলো গি লা ইলাহা ইল্লাল্লাহর জিকির। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। ফরিস্তা অকলর শব্দ অগু আমরা ভোটর সময় ব্যবহার করি, হুজুর অকল আইলে ব্যবহার করি, বিভিন্ন টাইমে ব্যবহার করি না নি? ইলেকশনো কেউরর নমাজ নাই, ইনকিলাব জিন্দাবাদ, জিতিল রে জিতিল, অমুক জিতিল, মাশাআল্লাহ, বালা কথা। কিন্তু ই শব্দটা ফরিস্তা অকলর, কও সুবহানাল্লাহ। ফরিস্তা অকলে আল্লার আরশে আজিমো, আল্লার বেডরুম যেনু, আল্লার রেস্ট হাউস যেনু, আল্লার সিংহাসন যেনু। তবে ই বেডরুম দি আপনে আবার হতোয়া উঠাইবা না বুলে, তে আল্লার যখন বেডরুম, তে মনে কয় মাঝে মাঝে ঘুমায়, মনে কয় রেস্ট লয়। আল্লা হনু থাকইন আরশে আজিমো। অউ আল্লার আরশে আজিমর ফরিস্তা যে আটজন বা নয়জন, এখতেলাফ আছে, মোটামুটি ফরিস্তা অকল, এরা তকবির দেইন অউ টাইমে, যে টাইমে বন্দা রাইত কিছু সংখ্যক সময় ঘুমাইয়া উঠিয়া আল্লাওয়ালা বরি বায়, প্রেমর বমির বরি বায়, সকল মানষে বরি বাইন খালে আরো বিলে। আল্লার পাগল অকলে বরি বাইন রাইত হউ টাইমে, হউ টাইমে, হউ টাইম বুঝছইন নি? কিছু ভাইয়াইন্তে না বুঝিয়াও প্লাস্টিকর অগু লইয়া কুল্লুর বুল্লুর যে কিছু গান বাজনা অতা দেখইন। অউ অগুতা থইয়া আর আল্লাজির নামর কুলহু আল্লাহ, আলহামদুলিল্লাহ, সুবহানাল্লাহ, আল্লাহু আকবার, আর এক 12 বার তা লা ইলাহা ইল্লাল্লাহর জিকির করিয়া যদি হুতে, আল্লায় অলা বালা পাইয়া আল্লায় আসিয়া আর কইন, "যা রে, হুজাইর গুনাগার আমার কুত্তা অগে কইয়া গেছিল, আমরা তো সব আল্লার গেছে কুকুর থাকি আরো বত্তর।" কও আমিন। বেজার অইও না। হজরতে আবু হানিফা সাব আমরার মজহবর ইমাম নাইন, কত বড় ইমাম। তাইন দোয়াত কইতরা, শেখ সাদিয়ে কইতরা, আল্লাহ, কুকুর থাকি আরো বত্তর। এর অর্থ বুঝছইন নি? আল্লাহ, কুকুরর হিসাব লওয়া অইতো নায়, আমরার তো হিসাব লওয়া অইবো। আল্লায় কিতা কইবা জানো নি? দেখরায় নি আমার অগুন্তর আমারে ডাকা, কুকুরর লগে মিলাইছইন, অলা ছোট অইছইন। হাদিস শরীফর পরিভাষা আপনারার সামনে কইলাম, মান তাওয়াজা লিল্লাহি রাফাহুল্লাহ। আল্লাহর কারণে যত ছোট অইমু, আমল আখলাক করি আল্লায় অত বড় বানাইবা। কউক্কা সুবহানাল্লাহ। আল্লাহ, অউ কইবায়, হাছার লগর হুজে, অউ একগুলো যাইতরা কি বালা লাগের না? আঞ্জন মাঞ্জন নাই। যাও, যাও গিয়া, ইনু আর আইজ হিতা বিকিত নায়। ডালির মজা মুরো, আল্লাহ মাথাত নাই তো কিয় নু এরা খোঁজা একজন বিকি। দেও জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। অউ যদি ধৈর্য সহকারে বও, তে বিনোদনও অইবো, আঞ্জন মাঞ্জন অইবো, সারা অইবো। তবে আল্লাহ, আল্লাহর রসুলর তরিকা মতো আমি করি, আর অখনাইন্তরে খাটিয়া কইলে, "অউ চাও হুজুরর ওয়াজও নাই, হদিসও নাই, কুরআন নাই", আর অখনাইন দিলে আর কিছু এক গুরু মানষে, কিছু সংখ্যক মানষর কথা অইলো কি, দৌড় এইন তো কুনু বয়ানও করইন না। বও ধৈর্য ধরি, ধৈর্য ধরি বও, ইনশাআল্লাহ হকলতা পাইবায়। ভাই অকল, আমরা তো মরার বাদে আল্লাহর গেছে বেহেস্তো যাইতাম না নি? हमें जन्नत चाहिए, हमें जन्नत चाहिए। जन्नत पाने के लिए सिर्फ एक ही व्यवस्था, एक रास्ता। কয়টা রাস্তা? আল্লাহ পাইবার লাগি, জন্নত পাইবার লাগি এক ব্যবস্থা, আর জাহান্নাম পাইবার লাগি নানান ধরনর শ শ হাজার হাজার রাস্তার ব্যবস্থা আছে। মাত বুঝাইতাম পারছি নি? অউ আল্লাহ পাইবার লাগি আমি যে আমলটা কইলাম, 2 মিনিট সময়, রাত্রে হুতিতে সময় দয়া করি অগুতা 10-12 বারতা পড়িলেইও আল্লায় কইবা, "ও বন্দা, যখন আমারে ডাকিয়া তুন ঘুমাইতরে মোবাইল উবাইল থইয়া, আমি তোর লাগি এনাফ, আমিউ যথেষ্ট, আমি আর তোরে বাদ পথে যাইতে দিতাম নায়। ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস 24 আর ছাড়িয়া দিলাম ডাউক, চলি ফিরি খাউক, যেবায় মনে কয় অবায় যাউক, তোরে শয়তানে আর ওয়াসওয়াসা, কুল আউযু বিরাব্বিন নাস, ইরি ইরি বিন্যাস।" অউ অখানর আগাগুড়ি নেটো আয়না করি কিছু আলিম অকলেও আপনার সমালোচনা কররা। ও ভাই, আল্লায় কোরআন খান মানুষ পরিবেশো দিছইন, আল্লায়ও মানষরে গরু দিয়া, বইস দি, ছাগল দি, হায়ওয়ান দি কোরআন বুঝাইছইন নি না? না, আল্লায় কইতরা কিছু মানুষ আছইন চাইর পাই জন্তু থাকি আরো বত্তর, গরু বইস থাকি আরো বত্তর। কারণ গরু বইসে কান আছে, চউখ আছে, তারারও কান আছে, চউখ আছে, কিন্তু তারা বুঝে না। গরু বইসে বুঝইন না, হায়ওয়ানে কয় না, তুমরা তো রে বা বুঝো। ইতা আল্লায় বিভিন্ন মিছাল দিছইন। অউ আমি অখান কই যে ইরি ইরি বিন্যাস একে আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, ইকে ওয়াসওয়াসা মানষর দিলর ঢালে। আল্লায় কইতরা আমি যথেষ্ট। ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন, আমারে যেইন স্মরণ করি ঘুমাইবায়, আমি তুমার জিম্মা লইলিলাম, তুমারে শয়তানে আর কুন্তা করতো পারতো নায়। কও চাইন, আল্লাহ তাআলায় যার জিম্মা লইবা, এর আর কুনু টেনশন আছে নি? আউক্কা, আল্লায় কইতরা जन्नत में जाने के लिए, अल्लाह पाने के लिए और जन्नत खरीद करने के लिए और कंफर्म और ओके और रिजर्वेशन टिकट होने के लिए सिर्फ एक रास्ता, एक व्यवस्था, इहदिना सिरातल मुस्तकीम। ইহদিনা সিরাতাল মুস্তাকিম নসিব অইতে গেলে রাইত কিছু সংখ্যক সময় মোবাইল খাটাইয়া নায়, আল্লাজিরে স্মরণ করি ঘুমাই যাও, আল্লায় তৌফিক দিবা। আল্লাহ, যখন আমরা খুঁজিছি না, আমরা মাঙ্গিছি না, আপনে ইচ্ছা করি, মায়া করি, ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত বানাইছো রে বা আল্লাহ, আমরারে বেপথ লইও না, শয়তানর পথ লইও না, আপনে আল্লাজির কুলো রাখিও, কউক্কা আল্লাহুম্মা আমিন। অউ এখন আর ওয়াজ বাইপাসো যাইবোগি। আর মেইন রোডো শেষ, অত বিল আঞ্জন মাঞ্জন দিলাইছি তো। বাজারো বেটায় আঞ্জন মাঞ্জন দিয়া, গান বাজনা, সাপর খেলা দেখাইয়া আর লাস্টে অউ অত বড় ব্যাগ এগুত হুরু হুরু মলম আনে, 2 মিনিটর ভিতরে 5 টেকা, 5 টেকা, 5 টেকা কইয়া সারা ব্যাগ খালি। ঠিক না বেঠিক? এর আগে 1-2 ঘন্টা আর তিতি তিতি অতা তার কয়। কয় না নি বাজারো কিতা কিতি? মানুষ জমাইবার লাগি মাইকুক বাজায় না নি? গান গাইবো, সাপ দেখাইবো, খেলা দেখাইবো, হ্যাঁ? একদিন একে দেখি বেলাইট হারাইছে বাজারো, আমি নিজে দেখছি। বেলাইট এখান হারাইছে, অলা চিবাইছে। আমি কইছি, "ও মাই দন গো, ইগু মরি যিতো না কিতা?" আর বাদে ওকে ওতা করে, ওতা করে না নি? আর খালি হিঙ্গি বার অয়। হিঙ্গি, হিঙ্গি মাছ। যিতা লড়ের স্কুলো। কইছি, "দুয়াই আল্লাহ রে, ইগু কিতা রে?" বেলাইট খাইছে আমার সামনে স্কুলো। আমি ওবা যাওয়াত আছলাম। বাঁচাইছে খারে, ইনু কিতা বুলে, ইনু জাদুকুর এগু আইছে। গেছি। গিয়া দেখি রে মাই বেলেট চিবার আর বাদে খালি ওলা উকি দেয় আর হিঙ্গি বারইন আর পড়ইন। অউ কতটা হিঙ্গি বারই গেছে। যাই হোক, ইটা শয়তানি আমল। ফামান আমানা বিত তাগুত ওয়া কাফারা বিল্লাহ, ইতার বায় ইও দিবা না। আমারে একদিন গণক এগে পাইছে এখানো, গণক এগে। গণক চিনইন নি? আমরার বাড়িত বাক্কা দূরই। যাই হোক, আমি পাইছি। কইলা, "ইনু কিতা?" বুলে, "ইনু বেটায় আত চাইয়া ভাগ্য কথা কয়।" গেছি আমি, থুড়া গেছি। কইলাম, "বা তুমি?" বুলে, "জি অয়।" ইগি আমারে দেখিও মনে মনে তার ঠুট কিছু কাঁপি গেছে। কইলাম, "না, কাঁপিও না, আমি বাক্কা দূরই যাইতাম।" পয়লা লা হাওলা পড়ছি মনে মনে। কইলাম, "ইটা তো পারে না। কও চাইন না বা, আমার রাস্তাত কুনু অঘটন আছে নি?" আগে করে কিলা কিতা বুলে চাইছে। চাইয়া কইছে, "ইস, আপনার শনি আর শনি, মঙ্গল নাইও আপনার। আর আপনে যাইতা ইবাদি নিও।" বউততা কিতা কিতা তারা চাইয়া কইন, তার খেছিতে ইটা তো এক বই আছে। তার খেছি যে কিছু মিলি যায়, কিছু মিলে না। একটা ইমান হারাইলাইন। আইয়া কইবা, "এই বেটি, আইজ আর যাইতাম নায় খাজির বাজার।" বুলে, "কেনে?" বুলে, "কেনে মারাইরে নি? তোর ঠাকুররে বাজারো আইলাম, ইগে চাইয়া কইছে আইজ সারা শনি।" বিশ্বাস করইন না নি? অউ চাইয়া কর। বাদে কইলাম, "আচ্ছা।" অউ ডাইন আত না বাউ আত চাইছিল, কইলাম, "অউ আতখান চাও চাইন।" বুলে, "না, অই গেছে।" বুলে, "না, চাও রে বা, চাও, অত কিছু কাঁপের না কিতা অলা কইছি আমি।" চাইছি। অউ কইলাম, "দেখো চাইন, কুনতা ইকানো?" বুলে, "না, ইকানো তো সারা বালা কইছে।" কইতেউ দাস করি তারে আস্তা করি থাবড়া এগু মারছি আমি। মায়া করিয়া। কইলো, "থাবড়া মারলা?" মানষে কইরা বুলে, "কেনে? ইয়া তো কইলে সারা শনি। আর ইয়া তো যে তোরে থাবড়া মারতাম, ইকান দেখছস না নি? তুই তো সারা দেখো। অখানো লেখা নাই নি যে তোরে থাবড়া, ইকান দেখলে না।" তা কইছি, "অখান আটা, দোকান আটা।" অউ জাগাত আটাইছে, মানুষর লগে আছলা, বাদে গেছে গিয়া। ভাই অকল, বুজুর্গ অকল, ইতা বা ইমান আনবা না। আপনারা জানইন নি? গণকে গনিয়া, আর গণকে গনিয়া জিব্রাইলরে কই দিছে, "আনতা জিব্রিল।" কও নাউজুবিল্লাহ। আল্লায় পাঠাইছলা একবার, কইছইন, আল্লায় কইছইন, "আমি ইতা ইলিম দিছি।" অউ জিব্রাইলে মানষর রূপ ধরিয়া আইয়া কইলা, "ওবা, তুই তো বহুত বড় বুলে গণক আরবর।" বুলে, "জি অয়।" বুলে, "দেই কও চাইন, এখন আল্লার ফিরিস্তা সব থাকি বড় যেইন, নবীজির গেছে আইন, দেখি কও চাইন কানো তাইন।" আইন আর জিব্রাইল কও। খালি চউখ মুজিয়া উঠিয়া ধরিয়াউ কইছে, "আনতা জিব্রিল।" বাদে জিব্রিল গায়েব, যাও, আর নাই। মানষর রূপ ধরি আইছইন। তো আল্লায় দিছইন, দিয়া কইছইন, "ইতা শয়তানি আমল, আমি শয়তানরে অনেক জিনিস দিছি, হে দেখে, যেটা আমরা দেখি না।" আমরা ইন থাকি লড়তে লড়তে হে 1000 মাইল অইবো গিয়া। বুঝছইন নি কথা? ইটা কোরআনর ঘটনা, ইতার পিছনে পড়বা না। আমরা পীর নবীর উম্মত, ফিরাকি কিতা জানইন নি? বাউ আত দি পানি খাইতাম না, উবাইয়া পানি খাইতাম না, মিছা মাততাম না, নমাজ ছাড়তাম না, সুদ খাইতাম না, বেইমানি ধুকা দিতাম না, মিথ্যা মামলাত একজনরে ফাঁসাইতাম না। মিথ্যা মামলাত ফাঁসাইতাম না, মিছা সাক্ষী দিতাম না, অউ অইলো গি ফিরাকি। আর নমাজ পড়িয়া কপাল গা, আর সামান্য সুযোগ পাইয়া, "ওই, ওই, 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 ইগে অলা করবো, ও তুমি কিতা বুঝলায়?" দোকানো চা খাইতরায়, আরকজনর সমালোচনা চলের। কর, ইগু বউত বড় ফান্দি, মাতিয়া লাভ নাই, খবিছ ইগু। আরকজনে কর, "তুমি খালি কল্লাটা অলা জারা মারছো, চাচাজিরে খুশ করতায় করি।" হুনো, "ওয়া আআনাহুম আলা জুলমিহিম ফালাইসা মিন্নি ওয়ালাস্তু মিনহু ওয়ালাইসা বিওয়ারিদিন আলাইয়াল হাউজ।" একজন মানষে একজন মানষরে জুলুম করলো, অন্যায় করের, চুরর মার, চুরর মাউগর বড় গলা। এর বাদে আবার তার শক্তি আছে, হোটেলো বইয়া কর, তান খবর আছে, তাইন যেতা কররা, অলা করমু, হলা করমু। কান্দাত তান বন্ধু বনো, আর বন্ধুয়ে কইতরা, "অয়, অয়, আপনার ইয়ো ঠিক আছে, আপনার পদক্ষেপ নেওয়া ঠিক আছে। ও ভাই, তুমার আর নমাজ রোজা কবুল অইতো নায়।" একজন গরিব মানষরে, একজন ন্যায় নীতিত থাকরা মানষরে জুলুম যারে কওয়া যায়, জুলুম করিও না, আর জালিমর পক্ষত যাইও না। যদি যাও, লস কিতা অইবো? সারা জিন্দেগির এবাদত বন্দেগি বেকার যাইবো। শবে বরাত, শবে কদরও মাফ অইতো নায়, ইদও মাফ অইতো নায়। অন্যায় যদি মিথ্যা মামলা দেও, মিথ্যা কেস দেও, মিথ্যা সাক্ষী দেও, কারণ যত সময় অউ মানষর গেছে গিয়া মাফ চাইছো না, অউ মানষে যদি মাফ দে, এর আগে যদি মরি যাও, তে আল্লায়ও মাফ দিবা। যদি কেউররে দিলাইছো অইলা, ই মানষর গেছে মাফ চাইলাও। মাত আমার অনু শেষ, এখন বাইপাসো ওয়াজ যাইতো। এর আগে আপনারারে একটা কইমু, আপনারা খালি আমিন কইও। মদিনার গুম্বুজে খাজরার টাওয়ার কইছিলাম না নি? আমার ভাই অকল, বুজুর্গ অকল, আমার আশিকে এলাহি ভাই ভারতর জমিন থাকি আমার পক্ষত বহুত দোয়া কররা, বহুত বিজ্ঞ এক আলিম, মুফাসসির, মুফতিও। কেরালার এক কোম্পানিত, আপনারা দেখইন জানি নেটো, তাইনও কইন যে, "আমারে দোয়া করো না, কুন্তা পাঠাও না।" আমার জাহির ভাই বাসালির যে নাতর দিন, ইনশাআল্লাহ দোয়া করি, আইজও দোয়া করমু। অত মানুষ লইয়া আল্লায় কইতরা যেনু, আপনারা তো আমার দোয়া হুনা জরুরি নায়, আল্লায় তো হুনরা। বাসালির জাহির ভাই বড় আফসোস কররা, আয় আল্লাহ, যত মানষে ভারতর জমিন থাকি দোয়ার লাগি কইন, সারার লাগি ইমানর নূর দি মনওয়ার করো, কউক্কা আল্লাহুম্মা আমিন। খাস করি আমার আশিক ভাইর আহলো আয়ালরে, আমার জাহির ভাইর ফাসালির, আয় আল্লাহ, আলে আওলাদ লাগি ইমানর নূর দি মনওয়ার করো। ইপার হিপারে যত মানষে তুমার গুনাগার আলী আহমদ লাগি দয়া, দোয়া করইন, মায়া করইন, সারার জমিয়ে মুর্দেগানে এবং জিন্দারে আপনে আল্লায় মায়া করিও, ইমানর নূর দি মনওয়ার করিও, কউক্কা আল্লাহুম্মা আমিন। ভাই অকল, বুজুর্গ অকল, আমার আফতাব ভাইরে দোয়া করো। অউ যে গাড়ি চালাইন, আপনারা বইলে ডরাই দিবা। কাইল তো আর আমি মনে মনে কলমা, এমনে হামেশা কলিমা পড়িয়া উঠি, তানেও কই। গাড়িত উঠতে কলমা পড়িলিতায়, বাইকো উঠতে কলমা পড়িও, কুন সময় কিতা হাল অইবো, কলমা নসিব অইবো নি কি না নি। কিন্তু মার দোয়া আছে আমার আফতাব ভাই, অলা মার যতন করইন, বাপ নাই, আমারও বাপ নাই, মা আছইন, তানও বাপ নাই, মা আছইন, খুব খেদমত করইন, খুব খেদমত করইন। আল্লাহ তাবারক ওয়া তাআলা তানে পাক্কা নমাজর জিন্দেগি এনায়ত করো, কউক্কা আল্লাহুম্মা আমিন। আর আল্লাহ তানে বাইচ্চাইন দিয়া মালামাল করো, কউক্কা আল্লাহুম্মা আমিন। তান মারে আল্লাহ সেহত তন্দুরুস্ত করউক্কা, যেহেতু আমারে লইয়া আমার করণীয় আছে, আমি আল্লাহর গেছে রাইত কই। আয় আল্লাহ, আমরার যতর মা অকল আছইন, সারারে হায়াতে তৈয়বা দান করিয়া, মা অকলর আর বাপ অকলর যেরা আছইন, আয় আল্লাহ, খেদমত করার তৌফিক আতা ফরমাও, কউক্কা আল্লাহুম্মা আমিন। اس پار میں ایسا تو ادھر کیسا لگے گا۔ মদিনা মক্কা যাইতে সময় মাঝখানো একটা নদী পড়ে, আমরা জানি নি? আরব সাগর এগু আছে নি? অগুর বাদে হগালাত নায় নি মক্কা মদিনা? আর আমরা অউ সাইডে অপারো নায় নি? অউ অপারর কবিয়ে কইতরা, اس پار میں ایسا تو ادھر کیسا لگے گا۔ থুড়া আপনারার চাইয়ার আলসি দিতা, আলসি দেওয়াইতাম, বিনোদন দিয়া, তাও এশকে আল্লাহ, এশকে রসুল দিয়া দিয়ার, কুনু দুনিয়ার হাসি ঠাট্টার লাগি কইয়ার না, ঠিক আছে নি? اس پار میں ایسا تو ادھر کیسا لگے گا، میں نظر کروں جان و جگر کیسا لگے گا۔ ইয়া আল্লাহ, ছাগলি যদি নিজ গ্রামো বইয়া আল্লাহ, আল্লাহর রসুলর নাম লইতে অত মজা লাগে, اس پار میں ایسا, ইপারো যদি ইলা, اس پار میں کیسا لگے گا, তা অইলে হিনু যাওয়ার বাদে আর না জানু কুন মজা লাগবো, ঠিক না বেঠিক? میں نظر کروں جان و جگر کیسا لگے گا، گھر کیسا لگے گا، گھر پیارا لگے گا، بڑا اچھا لگے گا، بڑا پیارا لگے گا، بڑا اچھا لگے گا۔ جب دور سے ہی اتنا حسیں، جب دور سے ہی اتنا حسیں گنبد خضرا، جب دور سے ہی اتنا حسیں گنبد خضرا، اس پار میں ایسا تو ادھر کیسا لگے گا۔ اس پار، আমার লগে কও না, অত ভালা লাগে। اس پار میں ایسا تو ادھر کیسا لگے گا۔ আল্লায় তো হুনরা, ইটা লেখা অর। اس پار میں ایسا تو ادھر کیسا لگے گا، بڑا لگے گا، بڑا بھلا لگے گا۔ میں نظر کروں جان و جگر کیسا لگے گا۔ اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ۔ সুবহানাল্লাহ নাই? অইছে না? বড় করি সুবহানাল্লাহ। اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیم میرا لے جانا دربار نبیا، تسلیم میرا لے جانا دربار نبیا۔ گھر کیسا لگے گا رے گھر کیسا لگے گا، بڑا پیارا لگے گا، بڑا اچھا لگے گا۔ اے আল্লাহ তাআলা আরহামার রাহিমিন, এলাহি, খাবে নবীজির সঙ্গে মুসাফা করাও, গুনা সাফ করি আমরারে আর বাটে পৌঁছাও। এলাহি, বয়তুল্লাহ শরীফ আমরা সকলরে তোয়াফ করাও, গুনা সাফ করি আমরারে আর বাটে পৌঁছাও। এলাহি, আল্লাহুম্মা আমিন। এলাহি, খাবে নবীজির সঙ্গে মুসাফা করাও, গুনাগারের মনের আশা আপনি পুরাও। এলাহি, কও আল্লাহুম্মা আমিন। ভাই, এখন যে ঘটনা নবীজির কইতাম, আর যে রিওয়ায়ত করতাম আপনারার সামনে, হাদিসর ওজাহত করতাম, বয়ান করতাম, তর্জমা করতাম, আপনারা সাবধান অই যাউক্কা, পয়লা সাবধান। I am ready, your body. I am ready, your body. খেলা হবে, কও ইনশাআল্লাহ। আল্লাহ, কিওর খেলা? আল্লাহ রসুলর, বাজারি খেলা নায়। কিওর খেলা? আল্লাহ রসুলর এশকর খেলা। খেলা হবে, কও ইনশাআল্লাহ। আমি এক স্লোগান দিয়ার, আপনারা লগে দিলে ইও খেলা অইযিবো ইনশাআল্লাহ। আসমান জমিনও আলোড়ন অইবো। আমি এক স্লোগান দিয়ার, আপনারা খালি কইও, নমাজি মানুষ জিতিল, জিতিল রে, জিতিল। আল্লাহ, আপনার বন্দা অকলে তো এখন বুঝরা না, যখন আমি কোরআন শরীফ পড়িয়া তর্জমা করমু, তখন ভালাও লাগবো আর সওয়াব অইবো, কউক্কা ইনশাআল্লাহ। ও আল্লাহ, আল্লাহর রসুলর খেলা হবে, কও ইনশাআল্লাহ। আমি কইমু, জিতিল রে, জিতিল, খুব প্রেমর সহিত কইও, নমাজি মানুষ জিতিল, হুনছো নি? সুন্দর করি, অউ যে গোয়াইনঘাটি হুজুরে কইন, আস্তে না জুরে কইন না নি? ওলা লেন দি কইও, এজা দি কইও, মজা দি কইও। জিতিল রে, জিতিল। আল্লাহ, আপনে অখানতা হুনো, আর ডাইন কান্দর ফিরিস্তায় তো ভালা কুন্তা করলে লেখইন। যতটা করমু, যতটা জপিমু, অনু এন্ট্রি অইবো। আর গুনা করলে বাউ কান্দর ফিরিস্তায় লেখইন। আমি এখন যে একটা স্লোগান দিয়ার, ইগু গুনা নি? ইগু গুনা নি? ইগু সওয়াব। 18 পারা সূরা আল মুমিন আমি পড়িমু, বাদে আপনারার সামনে তফসির করমু, তখন বুঝো পড়বো। আরো একবারতা দিলাও, আমি কইমু জিতিল রে জিতিল, আপনারা কইও নমাজি মানুষ জিতিল, জিতিল রে জিতিল, জিতিল রে জিতিল। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। কও সুবহানাল্লাহ। অউ অতা আঞ্জন মাঞ্জন দিয়া, রাইত মোবাইল থইয়া, বেশ নায় 10-12 বারতা আল্লাজির নাম লইয়া, এখান হাফতা কইছি রে বা, 7 দিনে হাফতা অয়, 10 ঘন্টা, 2 ঘন্টা, 3 ঘন্টা, আধা ঘন্টা কইছি না, মাত্র 2টা মিনিট আল্লাজির অউ নামখান লইয়া ঘুমাইয়া দেখিও, আলী আহমদরে ফোনর মাধ্যমে দি, নেটর মাধ্যমে দি কইও, "ও বা, মিছা মাতরা বেটা, মিছা মাতিলা এখানে।" রব্বে কাবার কসম, রাইত আল্লাজির নাম লইয়া হুতিয়া দেখো, ওলা মজা লাগবো, ওলা মজা লাগবো, ওলা আশিক অইবায়। আল্লাহ, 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 ক্যা মজাদার নাম হে, আল্লাহ, আল্লাহ, আশিকোঁ কা কাম হে, আল্লাহ, আল্লাহ, নামটি সুন্দর। ও ভাই, আল্লাহ, আল্লাহ, নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। ক্যা নাম মোহাম্মদ প্যারা নবী, জিস নাম সে হামনে কাম লিয়া। ভাগ্য ভালা, কার উদ্দায় খাওরে বাফড়া ঠাকুর চিনো না, ঠিক আছে নি? তালা কে লাড়ে রে চাবিয়ে মাটাই, হ্যাঁ? মূলো নাই উরি খেতিয়ার ফালো লইয়া গুতাগুতি। মূলো নাই ঘর আর পুবেদি দুয়ার। কার মিরাশে মিরাশ আলী, কার বা জামির কে করের দোয়া। ভাগ্য ভালা আল্লায় ইমানর মতো নিয়ামত দিছইন, মুমিনর ঘরো ইসলামর রঙে রঙাইছইন। আর সব থাকি বড় নিয়ামত আল্লায় আমরারে নবীজির উম্মত বানাইছইন। আর অউ নবীর উছিলায় আইজ বেটাগিরি করি আর রাইত আল্লায় ডাকিতরা আইয়া কইরা খান তুড়া জিকির করার, আমি কুল্লুর কুল্লুর আইফোন লইয়া পুল্লুর পুল্লুর করিয়ার। আল্লাহ বেজার অইবা না খুশ অইবা? না, না, মোবাইল অগু লইয়া যে অউ সময় ছবি আর গান দেখরায়, আল্লাহ বেজার অইবা না খুশ অইবা? আর অউ সময় যদি বেশ না, বেশ না, এক 10-12 বারতা খালি লা ইলাহা, আগে কইছি না? আল্লায় অউ অত বড় এক মুখ বানাইয়া কিওর বেজার অইতা? আল্লাহ খুশ অইয়া আর কইবা, আল্লাহর অউ অত বড় মুখ নি যত বড় দেখাইছো। আল্লাহর নাক, মুখ, কান সারা আছে, তবে কিলা আছে ইটা আল্লায় জানে। ও আল্লাহ খুশ অইয়া কইবা, দেখরায় নি? ও ফিরিস্তা অকল, আমার আরশে আজিমর ফিরিস্তা, তুমি তাইন এবো বনো নি? বুলে, জি। বুলে, তকবির দেও, তকবির দেও। অউ তারা তকবির দেইন, ইনকিলাব জিন্দাবাদ। কও সুবহানাল্লাহ। বিভিন্ন আরবিতে ওয়েলকাম জানাইন, মারহাবা, সাদাক্তা ইয়া আব্দুল্লাহ, মারহাবা, মারহাবা জানাইন তারা। তকবির, অউ যে আমরা স্লোগান যেগু দেই, ইগু বালা কথা, কিন্তু যে ক্যান্ডিডেটে ও আর নানি এখন নির্বাচন, ই চা এক কাপ খাইতা করি, টেকা 500 খাইতা করি, নমাজ পড়ি আনা পড়ি, ক্যান্ডিডেটরও নমাজ নাই, আমারও নাই, সারা দিন বেনমাজি উদ্দিন গিয়া ঘুমাইছইন এড়াইল খোলার খোলে, আর এর বাদে রেজাল্টর দিন হুনো তাইন 150 ভোটে ফেইল। তাইন পাশ খান থাকি করতা, তানও নমাজ নাই, তুমারও নমাজ নাই। এই সেই মানি না, আপনার জান দিলাইমু লিল্লাহ, ইনকিলাব জিন্দাবাদ কইন না নি? আর রেজাল্টর বাদে হরা উদলাইয়া বেআইন সুকুম বুদায়। ইলা অয় না, না? আলহামদুলিল্লাহ, পাশও তো করইন। কিন্তু আমার কওয়ার উদ্দেশ্য ইটা নায়, নমাজ পড়ো ভাই। অক্ত অইগেছে, দুই রাকাত নমাজ পড়িলাও। চাইর রাকাত, 17 রাকাত নমাজ আনিবা। আচ্ছা, হুনছইন নি, একটা কইতাম নি? পয়লা টান এগু দিলাই। না, বক্কা টান দেওয়া যাইতো নায়, 5000 যেইন দিবায়, আমারে নায়। যাতে মোল্লা নায় নি? মোল্লাইন্তে পয়সার 1000ই নোটর কুনা দেখলে বাবা পাগল অইযায়। আমারে ভারতো এগে একবার টেকা দি দেখাই দেখাইয়া 3 মাইল আটাইয়া নিছে গিয়া। খালিও বায় আত হারায়, খালিও বায় আত হারায়। বিশ্বাস? তালবা মানুষ আছলাম, কইলাম, "খালি বায় আত হারাস কেনে?" বুলে, "জি না, আপনারে বাড়িত নিয়া যে পয়সা দিতাম, আব্বায় দিছলা, কানো থইছি তুকাইয়ার।" কইলাম, "যা অলা খালি আত হারাইস, আমার ভালা লাগে।" গেছে। এখন হউ মিয়া সাব নায় নি বা? টান দিমু। এক টান আগে দিলাই না নি? আর বাদে যে ঘটনা দেখো কইতাম নি? কার্মিরাস, কিন্তু কিতা সারা কথার মধ্যে সওয়াব আছে ভাই, ইয়াদ রাখিও। আমি সব আমার আল্লাহ, আল্লাহর রসুলর মাত মাতিয়ার না নি? এশকর মাত মাতিয়ার। আমি অশ্লীল ভাষা করিয়ার না, আমি কমিন্দি করিয়ার না। অউ বাংলার জমিনো দুখ লাগে, অশ্লীল কমিন্দি ভাষা দিয়া মানষরে বুঝাইতে গিয়া কমিন্দি ভাষাও আনরা, যেটা না আনলেও অয়। বড় এক ওয়াইজ, নাম লইতাম নায়, তাইন আমার বিরোধিতা কররা, তাইন কইতরা না, হুজাই যেনু ইনু যাইতাম নায়। কেনে আমি তুমার কিতা বাত কাড়িয়া নিছি? সমস্যা কুথায়? আমি তো কুনু অশ্লীল ভাষা করিয়ার না, আমি এশকে আল্লাত মাতিয়ার মানষরে বুঝাইতে। আপনে তো কমিন্দি ভাষা মাগিত কররা, আমার গেছে ভিডিও দলিল আছে। বড় আলিম। উঠা থাকি লামা পর্যন্ত বিনোদন দিরায় মানষরে, দেও ভালা কথা। কোরআন হাদিসর মাতাহাতো বুঝাইতে করি দিরায়। আমি তো অশ্লীল ভাষা করিয়ার না। হুজাই যেনু যাইন ইনু আমি যাইতাম নায়। হুনিয়া কতখান দুখ লাগছে আমার, আমার সামনে। মহতমিম সাবে ফোন লাগাইছইন, "আপনে আইলা না কেনে?" বুলে, "হুজাই যেনু যাইন ইনু যাই না।" সবর করছি, আর কিতা করমু? আমি কিতা করিয়ার? আমি না জমিন কাড়িয়া নিয়ার, না আপনার বাত কাড়িয়া নিলাম, না কিতা করলাম? ইতা পারে না, আমি মুসাফির। বিরোধিতা করিও না ভাই, বিরোধিতা করিও না, পক্ষত আইতা মাতিও না, দরকার নাই। লাখ লাখ বাংলার মানষে পক্ষত মাতিতরা, মায়া কররা আনবা। আপনে পক্ষত যদি কিচ্ছু মাতইন না, ভালা লাগে না, তে আমার বিরোধিতা অন্তত কুল্লুম কুল্লা করিও না রে বা, আমি মেহমান মুসাফির। ও হুনউক্কা, কে কইছইন? কে কইছইন? কে কইছইন? কার মিরাশে মিরাশদারি টের পাইবা একদিন। ইখান আমার ওয়াজ আপনে নষ্ট করিলাইছইন, যেন ইখান কইছইন। আমার মিজাজ জানইন নি আপনে? আমি প্রসঙ্গে অনু এক লাত এগু খাইলাম, মুলকর এগু খাইলাম, দুখ একটা পাইলাম, এইটাও যদি প্রসঙ্গে কই না, তে ই মানষে মনে করবো, মনে কয়, যেগে এইটা করের, ইগুর লগে মনে কয় মুখ নাই, জিবরা নাই। আমি সংক্ষেপে কইছি না আগে যে আমার লগে মুখ এখান আছে না নি, জিবরা এখান আছে না নি? আমি মাতি না, অউ কারণে মুসাফির। আমি আল্লাহর গেছে দোয়া করি, আল্লায় তানে বুঝর তৌফিক দেউক। ইতা তো হকল দেশো আছইন ভাই, ভাত যত ভালা করি খাও, দস্তারখান বিছাইয়া দুই চাইরটা পড়ে না নি? বিদায় আমি আর কুন্তা মাতি না, আমার আল্লায় কইছইন, "ও আলী আহমদ, তুমার কেউ বিরোধিতা করে, তুমি ভালাই ভালা সুন্দর আলফাজ দি জবাব দিও, তুমি বাদ আলফাজ দি দিও না।" বিদায় আমি কুনুখানো কেউরো লাগিয়া বুরা কথা দিয়া, বাদ কথা দি রিপ্লাই দেই না, দিতামও না। দেই না, দিতামও নায়। এর মতলব নি যে অনু গোসা এগু হামাইছে বা এক দুখ পাইলাম, অউ বাংলার যারা মায়া করইন আমারে, এরারে কইতামও না নি ইঙ্গিত ইশারায়। আমার ভাই অকল, কলিঞ্জা আলী আহমদরও আগে, আপনারারও আগে, হকল প্রাণীর কলিঞ্জা সিনাত থাকে, কেউরর পিঠিত নায়। এক গুল্লিয়ে দুই শিকার, এক গুল্লিয়ে দুই শিকার। দেখরে ছোট মুটো বেটা, আমার আল্লাহ এনাফ। কেউ কুনু খাদিম, কুনু চ্যানেল আমার লগে লাগে না। কিন্তু মাত অইলো আমি মুসাফির মেহমান, মুসাফিরর ভাষা থাকি বাদ ভাষা আইতো না, আল্লাহ বেজার অইযিবা। ও আল্লাহ বেজার অইতা না করি, কুনু বেটারে আলী আহমদে পরোয়া করে না। লা, আমি নবীর হাদিস পড়িয়ার, নেটো দিও রে বা, নেটো দিও সুন্দর করি, দেওয়ানাতে বদদুয়া করমু। لا طاعة لمخلوق في معصية الخالق। আমি মানুষ ডরাই না, আমি আল্লাহ ডরাই। আর নায় অতদিন থাকি যত প্রাণী, যত প্রাণী, সারা প্রাণীর কলিজা, সিনা আগে থাকে, আগে, কেউরর পিঠিত থাকে না। বিদায় আমারও সিনা অনু, ইনশাআল্লাহ, ইয়াদ রাখিও। আমি আমার আল্লাহরে ডরাই। করো, করো আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। অউ এক টান এগু দিছি হুনো, কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন করো রে ইয়াকিন, ভাগ্যর গুণে পাইছি আমরা মোহাম্মদের দ্বীন। ঠিক না বেঠিক? সারা দিন সারা রাইত যুদি কান্দিয়া চউখেদি পানি এইতে এইতে চট মারে, চকুর পানিয়ে চট মারে না নি? যুদি মারে আর রক্ত আওয়া ধরে, তে কি শুকরিয়া আদায় করবায়, আল্লায় আমরারে অউ আখেরি জমানার নবীজির উম্মত বানাইছইন। যে নবীজির কথা কইতরা, নবীজিয়ে জুতা লইয়া গেছলা, নবীজির 11 বার মেরাজ অইছে। কয়বার? সরাসরি বড় মেরাজ একবার তা অইছে। উম্মে হানির ঘর থাকি বুরাক বান্দিয়া থইয়া লইয়া গেছলা একবার সরাসরি বড় মেরাজ। জমজমো নিছইন, ডাইরেক্ট, বাইপাস নায়, ডাইরেক্ট সরাসরি, সরাসরি আপনার মেরাজ অইছে। একদম ডাইরেক্ট খাটিয়া। কততা বড় অইছে, ইটা বেলেগ মাত, আল্লায় কুনুদিন কিছু মাতাইন। আমার ভাই অকল, অউ বড় মেরাজো নিয়া আল্লার নবীজিরে আল্লায় অনেক অফার দিছইন, তা থাকি একটা দিছইন, অউ কইয়ার এখন। একটা কইতাম নি? আল্লায় কইলা, "হাবিব, আপনে জুতা ইনু বারে থইলা কেনে?" বুলে, "জি অয়, আপনার আরশ, আপনার বেডরুম, আপনার সিংহাসন, আল্লাহ, আপনে যেনু থাকইন, কত সম্মানী জাগা, আমি জুতা বারে থই দিছি।" বুলে, "না, আপনে অত সম্মানী না নবী, আপনে অত সম্মানী, আপনে আইজকে জানি রাখো, আমি খালিকো মালিকে আপনারে আমার বাড়িত আনি আপনারে কইয়ার, আপনে তো সম্মানী, নটর কুনু চিন্তা নাই। আপনার শরীরো সম্মানী, শরীরো নবুয়তি, শরীরো জুতা লাগার কারণে জুতা অখান নুরানি অইগেছে, আপনে জুতা লইয়া আইন।" মাতটা বুঝছইন নি? আল্লার নবী যে খুশ, দেখরায় নি, আল্লায় কইতরা, "আমি সম্মানী, আমার শরীরো জুতা লাগায়।" খুশ অইবার আনি বা কথায়, খুশ অইবার তো কথা। আল্লায় কইলো, "আরো হুনছায় নি হাবিব?" বুলে, "জি কউক্কা।" বুলে, "খালি জুতা নায়, দুনিয়া থাকি জুতার ধুলা বালু যেতা আইছে জুতাত লাগিয়া, অউতা আমার আরশ থাকি আরো সম্মানী অইগেছে।" অউ ইটা সুবহানাল্লাহ কইলে নি বেলে লেলে করি। বড় করি কও সুবহানাল্লাহ। কারণ কিতা? বুলে, কারণ অইলো, তুমি নবী নূর, সারা নবী নূর, তুমারে সৃষ্টি না করলে আমি কুন্তা পয়দা করলাম না। মানে, অত সম্মানী নবী, অউ এরলাগি জুতা অখান, রোয়াল অখানো কোরআন শরীফ লাগানির বাদে ই রোয়াল আর কেউ উড়িতো পারবো নি জুতা দি? বাদ জাগাত থইতো পারবো নি? কাপড় এখান দি অলা বস্তনি প্যাকিং একবার যুদি কেউ করিলায় কোরআন শরীফ, লাগে অউ গামছা অখান উবালা ধইয়া, বা ফাড়া লুঙ্গি এখানো যুদি অয় ফাটা, আর পাক করি অখান যুদি একবার বস্তনি করিলায়, বস্তনি কইন না নি বাংলাদেশ? ই কাপড় ইখান আর বাদ জাগাত জীবনে ব্যবহার অইবো নি? কেনে? কোরআনো টাচ অইগেছে, কোরআনো। নবীজির সিনাত সারা কোরআন আছে না নি? নবী তো এমনেউ নূর, নবীর কারণে কোরআন। ও ভাই, আমরার ভিতরে কোরআন আছে, আলামতারা আছে, আলহামদু আছে। ইখান মাদ্রাসাত কোরআন পড়া অয় না নি? হাফিজ সাব অকল আছইন না নি? আমার ভাই অকল, আমার বুজুর্গ, থুড়া বাদে মাত মাতিয়ার আমি। অউ কইছইন, "ওগো নবী, আপনে অত নুরানি নবী, আপনার দুনিয়ার ধুলা বালু জুতাও সম্মানী, আপনে তো সম্মানী, ধুলা বালু অউতা সম্মানী অইগেছে।" হুরুমুরু এক মিছাল দিলাম আপনারারে। কোরআন একবারটা যুদি কেউ রোয়ালো লাগাই দেয়, ফাড়া তেনাত লাগাই দেয়, ই তেনারও সম্মান বাড়ি যায় কোরআনর খাতিরে। আমার দেখানির উদ্দেশ্য অইলো গি, আমরা আনা মাঙ্গিয়া, আনা খুজিয়া, আনা চাওয়ায় আল্লায় অউ নবীর উম্মত বানাইছইন না বিধায় আমরার সম্মান আছে, সম্মানটারে ধরিয়া রাখা লাগবো। এবাদত যেছায় তো করে, এবাদতরে পুঞ্জি জমাইয়া মাল কামাইলে আর চুরে যুদি নেয়গি, আরে লাখ লাখ টেকা বিদেশ থাকি কামাইলে যুদি হেফাজত করতে পারো না, তে আর কামাইছো নি? ডাকাইতে যুদি লুটিয়া নেয়গি। ও মন বেপারী, জাগিলে না হবে ঘর চুরি, তুমি জাগিলে না হবে ঘর চুরি, ও মন বেপারী, জাগিলে না হবে ঘর চুরি। এবাদতর লগে অলা সজাগ থাকা লাগবো। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, শয়তান খালের ডরে গেলে নাও ডুবাইবে চাইও। আচ্ছা, এখন হউ যে মেইন এন্টিবায়োটিক কইছলাম, মাল্টিভিটামিন, অগু কইতাম, কিন্তু এর আগে থুড়া টেকা খুজিছলাম, বেশ না, 1000 টেকি নোট এক 10টা দেও চাই। পয়লা একটা তা কইছলাম নগদ। আমি আবার হজরত নগদউদ্দিন সাব জিন্দাবাদ, খেয়াল রাখিও, বাকি না। 5000টা টেকা বিদেশি যেরা, পয়লা 5000 না 1000 কইছলাম, ফাউরি গেছি। পয়লা 10,000 কইছি। আল্লায় যেরারে বিদেশি পয়সা দিছইন, নগদ 10,000 কো টেকা দেউক্কা। আচ্ছা, 10,000 তো আর হকলে লগে লইয়া আইছইন না, বিকাশো দিলে অইবো, অইবো। বা কাইল বিয়ানে আনিয়া দিলে অগু নগদ ধরা যাইবো। যুদি দেও না বিয়ানে ঘুমাই যাও, মেসাব অকল যাইবা কিন্তু। আর ঘুমো থাকি যুদি কও বুলে ঘরো না, তেনু খবর আছে। আমি বাকি আসলে লই, ডরাইয়া লই না। আমারে একজনে কইছে, "হুজুর, যেছায় কউক, গতবার যে 50,000 লেখাইছিল, ইকে দিছে না, এখন মোবাইল দিও, মানে ফোন ধরে না।" এরলাগি ডরাই গেছি আমি, বুঝছইন? আচ্ছা, 10,000 পয়লা কইছি, ই মাদ্রাসার লাগিয়া 50,000 টেকা কে দিবা, পরে দিবা। আল্লারে পাইবার লাগি ভাই। আর 10,000ই দাগ কইছি, আর একেবারে সংক্ষেপে কইয়ার বা 10 জন মানষে 1000 দিলে কত অয়? 10,000 কো টেকা। আও কইলে অইবো আর 1 লাখ, হকল কলে সুবিধা দিলাম, আমরার গেছে সুবিধা হকল কলর আছে। 10 জনে 10,000 দিলে অইবো একলা একজনে 10,000 দিলে অইবো, একলা একজনে 50,000। হেদিন এক বেটায় 1 লাখ দিলাইছে। উসমানীনগর বেটা, আমার এশকে গেছে, আমার মহব্বতে বেটা গেছে, আর জাপটা মারি ধরি দিছি। আমারে কানে কানে কইছইন, "ই বেটায় আপনারে অলা বালা পাইন, এইন মালদার লন্ডনি।" কইতেউ আমি কইছি, "তে আর আপনে 1 লাখ দিলাউক্কা।" নগদ দিলাইছে বেটা। বাদর দিন দিছে। ও ভাই, একজন মানষে পয়লা 1000 টেকা দেও না, থুড়া আমি হেরেদি জিরাই রে বা। মুজিবুর রহমান নিজগ্রাম 1000 টেকা। মুজিবুর রহমান নিজগ্রাম 1000 টেকা, মাশাআল্লাহ। আল্লায় তো নাম জানইন না নি? দেও। আমরার সভাপতি সাব। আমরার সভাপতি সাবে। 1000 টেকা নগদ দিলে। তান বাড়ি কানো? ও এলাকা। নারে, আর ইগু কে? মুজিবুর রহমান ভাই, নারে তকবীর। ভাই হিরো হুন্ডা মুজিবুর রহমান সাহাব। আয় আল্লাহ, আমরার সভাপতি সাহাবে 1000 টেকা নগদ দিলাইছইন, অউ বনো। আর মুজিব ভাই 1000। সভাপতি সাবে টেকা 10,000 দেউক্কা বা 9000 বাদে দেইন জানি। কিতা কইন? নারে তকবীর। শাব্বাস বেটা আব্বাস, নারে তকবীর। নবীজির চাচাজির নাম আব্বাস, ইগু বড় ঢঙ্গর কথা নায়। অউ চাচাজির নামে এক মসজিদও আছে। আমার সভাপতি সাবর নাম কিতা? জাহিরুল ইসলাম সাব, এশকে আল্লাহ, এশকে রসুল, 1000 আমার আতো আইছে আল্লাহ। তান মা, বাপ, দাদা, দাদি, নানা, নানি, হউর, হড়ি, ভাই, বিরাদর, দেশে প্রবাসে যত আছইন, সারারে সওয়াব দিও। আমি গুনাগারে তানে 9000-র দাবি রাখিয়া তকবিরও দিলাইছি, সদনে দিছইন। আয় আল্লাহ, আপনে তৌফিক এনায়েত করিও দিবার, কউক্কা আল্লাহুম্মা আমিন। বেজার অইছইন? মাশাআল্লাহ। মাদ্রাসার পুবর বাড়ির হাফিজ কামরুল ইসলাম 10,000 টেকা দিবে। মাদ্রাসার পুবর বাড়ির হাফিজ কামরুল ইসলাম 10,000 টেকা দান করবে। নারে তকবীর। জলদি, জলদি ভাই, জলদি, জলদি। তান ভাই আমেরিকাত থাকইন, তাইন 50,000 টেকা ওয়াদা করছইন দিলে, সভাপতি সাবর ভাই। হাসানি। কিতা নাম? জহিরুল ইসলাম। ইয়া আল্লাহ, আমেরিকাত থাকইন জহিরুল ইসলাম সাবর ভাই 50,000 টেকা দেয়। আরে তকবীর। ই তকবীরে অইতো নায়। ইয়া আল্লাহ, হুজুর নু আইছইন। নারে তকবীর। আশিকে রসুলুল্লাহ, মহব্বতে নবীজি। আয় আল্লাহ, আরহামার রাহিমিন, রইসুল মুহাদ্দিস। যেতাউ কইমু কম অইবো। আয় আল্লাহ, আপনার অলি আমরারে যে দেখাইলায়, হক্কানি আলিম যে পয়লা উঠিয়া কইছলাম, অউগুরর কথাউ আলী আহমদে ইঙ্গিত দিছলাম। আল্লাহ তান আওয়ারে কবুল ফরমাও, কউক্কা আল্লাহুম্মা আমিন। আল্লাহ তান সহবত আর তান নসিহত হুনিয়া আমলে সালেহ করবার তৌফিক আতা ফরমাও, ফরমাও, কউক্কা আল্লাহুম্মা আমিন। ও ভাই, আমার কথা শেষ, আর চান্দাও করতাম নায়। 50ও আইছে, 10 10 20 আইছে। হুজুরর মোবারক আতো দিবায়। আমি যে পয়লা বাতিলার বন্ডর কথা কইয়া কইলাম, হক্কানি আলিমর কইয়া বাক্কা আঞ্জন মাঞ্জন দিছি না নি? অউ এরাও হক্কানি আলিম। আসসালামু আলাইকুম। জাহাঙ্গীর, ফ্রান্স প্রবাসী 10,000। ফ্রান্স প্রবাসী জাহাঙ্গীর 10,000। ইবায় তাইন দিলা 10,000, ইবাড়ির 10,000, হিবায় বিদেশি 50,000। তে কত অইছে হিসাব করো না, 1 লাখ এগু অই যাও। কেউ নাম কও কেনে? হাফিজ নু কমরুলে কইলা 10,000 দিবা। কওয়া অইছে। আস্তাগফিরুল্লাহিল আজিম, আমি কইয়ার সারা নগদ মনো কয়। না, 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 10,000 টেকা নগদ, 10 জনে 10,000 দেও, জলদি দেও। আর না, আমি মাঝে উঠি আটা লাগাই দিমু। হাছা অইলে কুনুদিন কই, 10 জন যুবক হে যারা হিরো হুন্দা অকলে আলী আহমদ না অইলে অয় না, 10টা আত উঠাইলাও। আচ্ছা, ওলা, ওলা উঠাইলাও। বুলে, "হুজুর দিমু।" মাইক ছাড়ি দিমু, মাইক ছাড়ি দিমু। 10 জনে রে বা, 10 জনে 1000 করি। মাশাআল্লাহ, মাশাআল্লাহ। আল্লায় নাম জানইন, লেখার কাম নাই। ভাই, ওলা আরো নয় জন তাই কইলাও, নয় জন তাই। ইনো কয়টা আইছে? ও না, সাত জন তাই, সাত জন তাই। দুইটা আইছে, ইবা একটা, তিনটা, সাত জন তাই কইলাও, জলদি কইলাও। ও ভাই, হুনো রে বা। আজাদ আহমদ 500 টেকা। আজাদ আহমদ হুজুরর আতো দিবায়নি। ও 2000 নগদ আইছে, জয়নাল আবদিন। শাবাশ বেটা আব্বাস। মসজিদে আব্বাস হুজুররে মাতাও, মক্কা তাইফো গেলে ইনু নমাজ পড়ইন, মানষে দোয়া করইন। ও আব্বাস রাদিয়াল্লাহু তাআলা আনহুর নামে আমি কুনু জাত বিনোদন আপনারা ভিউ বাড়বার লাগি দেই না। আমি নবীজির চাচার নাম এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আমি এশকে মোহাম্মদী হই যে আগে কইছলাম। اس پار میں ایسا تو ادھر کیسا لگے گا، جب دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا، گر گنبد خضرا، اس پار میں ایسا تو ادھر کیسا لگے گا، اس پار۔ কইছি না নি আগে? খুব বুঝাইয়া কইছি ভাই। আল্লায় আমরার লাগি তৌফিক দেউক্কা। এক আল্লারে এক রাকাত নমাজো মাত আনছলাম আমি কইয়া যাইয়ার কি ছাড়িয়া মাইক, কইছলাম না নি বাদে পয়সা দিছলা। এক আল্লাহ লাগিয়া এক রাকাত নমাজো যুদি খালি রব 11 বার, তা অইলে পাঁচ অক্তর নমাজো 17 রাকাত করিয়া যে, ইয়া আল্লাহ, 17 রাকাত ফরজ যে ডেইলি পড়িয়ার, পাঁচ অক্তর নমাজও, 5 দিনে হোক, 6 দিনে হোক, 7 দিনে হোক, 1 মাসে হোক, যেখানে সহজ হিসাব অইলো কি, এক দিনে, দিনে রাইতে পাঁচ অক্তর নমাজ 17 রাকাত পড়ার বাদে রব কতবার কর? 85 বার নি? শাব্বাস, তুমিও আব্বাস, মাশাআল্লাহ। এক রাকাতো যদি 11 বার অয়, আলী আহমদর গেছে হিসাব নাই, ও খালি লাগিয়াও আলহামদুলিল্লাহি রব্বিল আলামিন একবার রব, রুকুত গেল আরো তিনবার রব কমেও, উঠিল সামিআল্লাহু লিমান হামিদা, বাকি তো সারা আল্লাহর তারিফ। সামিআল্লাহু লিমান হামিদা, আরো একবার কর রব্বানা লাকাল হামদ। কয়বার অইলো? পাঁচবার। সইজ্জাত গিয়া কমেও তিনবার সুবহানা রব্বিয়াল আলা, আরো তিনবার। উঠিল আল্লাহু আকবার, বইল আল্লাহুম্মা গফিরলি ওয়ারহামনি, আবার সইজ্জাত গেল আরো তিনবার। পাঁচ আর ছয়ে কত অইছে? এক রাকাত নমাজো যদি মুহাম্মদী ময়নায় আর আল্লাহর পিয়ারা বান্দায় 11 বার খালি রব কইলাইছে, কবরো যাইতে নি কইবা, "ইয়া আব্দাল্লাহ, কুল মার রাব্বুকা।" অগু আর দম লইবো নি, দম লইবো নি? মান আহাব্বা শাইয়ান আকসারা যিকরুহু, আল মারউ মাআ মান আহাব্বা, যার যার লগে বেশি সম্পর্ক অইবো, তার লগে হাশর অইবো। ভাই, নবীওয়ালার তরিকা, মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবী, উসওয়ায়ে হাসানা। আল্লাহ নবীজির গলগঠনে আমরারে চলবার তৌফিক আতা ফরমাও। আমার কথা শেষ। মামুন আহমদ 500 টেকা নগদ। ভাই, থই দেও, আল্লায় তো নাম জানতা, হুজুর আইছইন, বেয়াদবি অর। জি, এবাদুর রহমানে নগদ 3000 দিছইন, আল্লাহ আপনে কবুল ও মঞ্জুর। ভাই, উঠলা কেনে রে বা? আমার মাত পুরা অইছে না, তুরা বও না। আব্বাস হোসেনে নগদ 500 টেকা। আব্বাস হোসেনে নগদ 500 টেকা। ও আমার এখান মাত শেষমেশ হুনো। হাদিস মে আতা হ্যায়, পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ইন্না মিন ইবাদিল্লাহি মান লাউ আকসামা আলাল্লাহি লা আবাররাহু, লা আবাররাহ, লা আবার।" ও ভাই অকল, বুজুর্গ অকল, ইতা করো কেনে? অত বড় মুহাদ্দিস, বাংলার ফখর, বাংলার আলো, নয়নর মণি, এক প্রদীপ, এক লাইট রে বা, কউক্কা আল্লাহুম্মা আমিন। ইলমর এক লাইট, এক প্রদীপ আল্লায় সামনে আনিয়া দিছইন। আমি বহুত দিন থাকি হুজুরর ওয়াজ হুনি, ইতা আইয়াও হুনি। অউ গুরু আলিম অকলে, এই গুরু হক্কানি আলিম অকলে যদি আল্লার গেছে কুনটা চ্যালেঞ্জ মারি দেইন, লা আবাররাহু, আল্লায় শর্মিন্দা করে না। এরলাগি ভাই অকল, বুজুর্গ অকল, অউ যে কওয়া অয় যেনু 40 জন মানুষ থাকইন, ইনু একজন অলি থাকইন, অলি আল্লায় চিনে না। ও আমি আলী আহমদে কইয়ার, কাল কিয়ামতর দিন দেখবায় যদি আল্লায় মায়া করইন, অউ গুরু মানুষ আল্লার অলি অকল। আল্লাহ, হায়াতো দৌলতো মালো তুমি খায়র বরকত দেও। ইতা তো আপনার, আমি কুনদিন একদিন টাইটেল এগু দিলাইছি হুজুরর। অত হাদিস মনে কয় সারাউ আল্লায়, ইতা ইলমে ওহবি, ইতা কসবি তো আছে, ইতা ইলমে ওহবি ভাই অকল। ইয়ে সাআদত, ইয়ে সাআদত দেওবন্দর সদরঘাটিত লেখা, বে জোরে বাজু নেস্ত তা না বখশদ খুদায়ে বখশিন্দা। আমার তো ডর মালুম অইযায়। আয় আল্লাহ, অউ গুরু হক্কানি আলিম অকলর সোহবত লইয়া আমরারে বালা আমলি বা বনি জানা, আল্লাহ তৌফিক এনায়ত করো, কউক্কা আল্লাহুম্মা আমিন। আমি মানুষ আটাইয়া কিছু যেতা চান্দা করি হুজুরর খাতিরে, অলাউ সময় নিছি গিয়া আর করলাম না, হুজুরর আতো দিবা, একর বুঝা দশর লাঠি অইছে, খুচরা চান্দা যেগুন করি আমি, ইতাত বউত বরকত, বাদে অতটা অইযায়। যাই হোক, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, আল্লাহ, আমার ভাগ্য বালা, আমরা গোটা বাংলার এক আলো, বড় বড় নক্ষত্র অকল ইলিমর, তা থাকি সর্বস্তর উচ্চ এক নক্ষত্র। আয় আল্লাহ, হায়াত তৈয়বা দান করো, তা হুজুরর আহলো আয়াল লাগি। ইয়া আল্লাহ, আল্লাহ কানাইর ঘাটে নূর ফুটে, নামে দূর দূর রে সোনার বায়মপুর। অউ বায়মপুরি হজরতর মাদ্রাসার রইসুল এক মুহাদ্দিস, কউক্কা আল্লাহুম্মা আমিন। আছলা আগে। আয় আল্লাহ তাআলা, আয় আল্লাহ তাআলা, বাংলার সহি তুমার নেক নেক আলো যারা ইলমর মরকজ লইয়া ঘুরিতরা, এরার জিসমানি এবং যারা দুনিয়া ছাড়িয়া আলমে বরজখো গেছইন গি, এরার রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব করো। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম। তারেক ড্রাইভার 500 টেকা দিছইন, আরো তারেক আহমদ।